세이 헬로 투 그린 넌 누구니? 제발 우리를 도와줘. 지구가 죽어가고 있어. 내 스승님은 멋진 비행사였어. 하지만 그는 기름으로 덮인 바다에 덮어버렸어. 그리고 밤하늘의 별이 되었어. 친구 알렉스는 빨대가 코에 꽂혀 그만 물거품이 되고 말았어. 우리 아버지는 벌목을 위해 쓰인 불로 인해 타들어 재가 되었어. 내 동생 타오는 녹는 얼음으로 인해 차가운 바다 속으로 가라앉았어. 프리셀프 어스! 내 동생 타오라인 내 동생 타오라인 내 동생 타올로 내 동생 타올로 이 시각 세계였습니다. 이 시각 세계였습니다.